오늘부터 고난주간 작정 새벽 기도회를 코로나 바이러스 관계로 부득이 성도님들의 각자의 집에서 온라인으로 드리도록 하겠습니다. 今日から苦難週間の約束蒼天の祈り会をコロナウイルスの関係で仕方なくおのおの家の中でオンラインの礼拝捧げることになりました。 신주쿠에 있는 한국 식당에 가서 보면은 벽에 연예인들이 다녀간 표시로 사인을 해서 벽에 붙여놓은 것을 쉽게 볼 수가 있습니다. 新宿に行くと観光の職場に入ると壁には芸能人たちがいてきた自分の印によって壁に貼ってあることを見ることになります。 그러면 만왕의 왕 예수님께서 우리를 구원하시기 위하여 이 땅에 오신 표시가 무엇일까요? そしたらイエス様が私たちを救うためにこの地に来られた印は何でしょうか。 그것은 분명히 십자가의 고난일 것입니다. それは明らかに十字架の苦難だと思います。 우리는 고난 주간에 주께서 우리를 위해 행하신 일들을 생각하면서 복된 한 주간을 보내기를 바랍니다. 私たちは苦難週間の私たちのために行われたすべてのことを考えながら福なる一週間を過ごすことになりますようにお願いします。 첫 번째입니다. 고난 주간에는 기도로 보내야 되는 것입니다. はじめには苦難週間の時には祈りをしながら過ごすべきだと思います。 구약 성경에 보면은 백성들의 신앙생활의 중심이 성전에 있었습니다. 旧約聖書に見ると民には信仰生活のために中心に宮の中でいることをよく見ましたね。 그래서 이스라엘 백성들은 어디를 가든지 그 성전에 임재하신 하나님을 향해서 기도하였습니다. だからイスラエル民にはどこにいてもこの聖殿の中でご臨在する神様の前に向かって祈っていました。 그들이 바벨론의 포로로 잡혀갔을 때에도 예루살렘 성전을 향해서 기도를 드렸습니다. 彼らたちはバベロンの捕虜に囚われた時にもエルサレムに宮に向かって祈っていました。 그러나 이러한 성전이 종교 지도자들의 세속화로 인하여서 훼손되고 있었습니다. でもこのような聖殿の中には宗教指導者たちは責任的なことによって全てのことが毀損していました。 예수님은 그들이 장사꾼들과 결탁해서 이윤을 추구하고 있었음을 아시고 예루살렘 성전에 들어가셔서 제일 먼저 하신 것이 그들을 꾸짖으신 것입니다. イエス様は彼らたちが商売するために自分の利潤を追求していることを知ってエルサレムの家の中に入って全て先に交わったことには彼たちを厳しく責めました。 12절서부터 13절까지의 말씀을 한번 읽도록 하겠습니다. 12節から13節をまず先に聖書を読みます。それからイエスは宮に入ってその中で売り買いしている者たちを皆追い出し両替人の代や後を売る者たちの腰掛けを倒された。そして彼らに言われた。私の家は祈りの家と呼ばれると書いてある。それなのにお前たちはそれを強盗の巣にしている。 예수님의 사역 가운데 예루살렘 성전을 성결케 하신 일은 성경에 2번 기록되어져 있습니다. イエス様の宮だけの中でエルサレムの宮の中を清潔にしたことが2つも書いてあります。 한 번은 요한복음 2장 16절에 있는데 내 아버지의 집으로 장사하는 집을 만들지 말라고 말씀하셨습니다. はじめにはヨハネ福音書2章16節に私の父の家の商売の家としてはならないと。 그리고 오늘 본문에서도 똑같이 내 집은 기도하는 집이라 일컬음을 받으리라 하셨거늘 너희는 어찌하여 강도의 귀로를 만드는도다라고 하셨습니다. 今日の本文の中でも私の家は祈る家だと押されたんですけどもあんたたちはどうして強盗の巣の家にするのかと神様は押されました。 그래서 예수님이 성전 청결을 위해서 장사꾼들을 떼어 쫓으신 것입니다. だからこそイエス様は聖殿の清潔のために商売人を追い出しました。 당시 유월절이라는 명절이 되면 양이나 송아지를 제물로 삼아 제사를 드렸습니다. どうして月越の時は羊と牛とはそんなものを捧げ物に捧げなければならなかったんでしょうか。 그런데 사람들이 먼 곳에서 오면
짐승들이 오는 도중에 병들을 수 있기 때문에 성전 뜰에서 그 짐승들을 사도록 했습니다. でも遠いとこから来るので動物を連れてくる間にを病をかかったりするからこそ宮の庭でそれを売るようにして買うようにしました。 그러다 보니까 부르는 게 값이었습니다. だからこそその商売人が言う通りの値段がその通りに買うことしかならなかったんですよね。 이것은 장사의 차원을 넘어서 강도짓을 하는 것입니다. これは商売人の次元に乗り越え高等の数になります。 그래서 예수님은 그들을 내어 쫓으신 것입니다. だからイエス様は彼らたちを追い出してました。 그뿐 아니라 돈 바꾸는 사람들의 상도 뒤엎으셨습니다. それだけじゃなくも金を両替する人たちにも全て追い出し、またはそのタイヤも鳩売り物たちも腰掛けを倒されました。 예수님께서는 성전이 이윤을 추구하는 자리로 변질되거나 탐심을 충족시키는 자리가 되지 않기를 원하셨기 때문인 것입니다. イエス様は宮の中で自分の利潤を追求しなかったりすることによって変質しないように貪欲とかを自分の満足させることできないようにしました。 성전은 신령과 진정으로 예배하는 곳입니다. 宮には礼と誠に礼捧げなければなりませんです。 기도하는 전이 되기 위해서는 탐심의 마음을 내어 쫓아야 하는 것입니다. 祈る宮だからこそ自分の貪欲を心に全てを追い出さないといけないんです。 그리고 대신 하나님과 기도로 교제하여야 되는 것입니다. その代わりに神様との祈りの交わりしなければなりません。 두 번째로 고난주간에 우리가 해야 할 것은 예수님께 나아가야 합니다. 2番目に、この習慣にやらないといけないことには、私たちがイエス様の前に出ないといけないです。 우리 본문 14절을 함께 읽어보겠습니다. 14節ともに朗読しましょう。また宮の中で目の見えない人たちや足の不自由な人たちが身元に来たのでイエスは彼らを癒された。 소경은 보지 못하기 때문에 예수님이 나귀를 타시고 예루살렘에 입성하실 때에 들어오시는 모습을 그들은 보지 못했습니다. 文字には目が見えないからこそ、イエス様がロバを乗ってエルサレムに入場することを見ることもできません。 또한 다리를 저는 자들도 그 환영의 인파에 함께 할 수가 없었습니다. まだ足の苗えた人も、その感激の中で、人波の中でいるからこそ見ることはできません。 그러나 저들은 연약한 모습으로 성전에 나와 있었습니다. でも彼らたちはその弱さの中でも宮の中に入りました。 볼 수는 없지만 예수님께 나왔습니다. 見ることにもできなかったんですけども、イエス様の前に出ました。 그때 예수님께서는 볼 수도 없었던 소경을 고쳐주셨고 발이 불편해서 메시아 환영 대열에 합류할 수 없었던 자들도 고침을 받게 하셨습니다. その時イエス様は盲人の目も癒してくれたし、足の苗えた人もメシアと感激する隊列にも交流することもできなかった人でも全てを癒してくれました。 누가 이런 자들을 고쳐줄 수 있겠습니까? 誰がこのような病かかった人々を癒すことできましょうか。 예수 그리스도이신 것입니다. イエス・キリストです。 악한 영에 의해서 길을 헤매고 있는 인생을 구원해 주실 분은 오직 예수 그리스도뿐인 것입니다. 悪霊にとらわれた人が道端でさまよっている時、人生を救ってくれるためのただイエス・キリストのみです。 시대가 갈수록 삶은 풍요해졌습니다. 그러나 영적인 소경들이 주변에 많습니다. 時代が行けば生きるには豊かな中にあります。だからこそ霊的に文字になりました。 그래서 백성들은 삶의 균형을 잃고 쩔뚝거리며 살아갑니다. だから旅人は生きるにバランスを失われて足の苗えた人々と同じように過ごしています。 지금 전 세계는 코로나 바이러스로 모든 사람들이 불안에 떨고 있습니다. 今全世界ではコロナウイルスの関係で全ての人々が不安になっておののいています。 언제 자유롭게 왕래할지 아무도 모릅니다. いつになったら自由に往来にすることができるか誰一人も知りません。 그러나 주님께서 병들은 일본을
온전케 하시기를 원하십니다. でも主は名前がかった日本人の人々を全きすることになるように願っています。 그러므로 치료받기 위해 우리는 예수님께 나와야 하는 것입니다. したがって癒されるためには私たちはイエスの前に出らなければなりません。 예수님께 나와 죄를 회개하고 그를 영접하여야 합니다. イエス様の前に出て全ての罪を悔い改めてイエス様を受け入れるべきなんです。 그럴 때 예수님께서 우리들의 문제를 해결해 주시는 것입니다. その時全ての私たちの問題を解決してくれます。 건강한 자에게는 의원이 쓸데없다고 그랬습니다. 健康な人には医者は必要じゃないとおっしゃいましたね。 병든 자에게 의원이 필요한 것입니다. 病のかかった人々には医者が必要なんです。 예수님은 의인을 부르러 오지 않았습니다. イエス様は基準を招くために来られてはないんです。 죄인을 구원하러 오셨습니다. 罪人を救うために来られました。 그러므로 우리는 예수님께 나와야 되는 것입니다. したがって私たちはイエス様の御前に出なければなりません。 세 번째입니다. 우리 고난주간에는 찬양을 해야 합니다. 3番目には苦難週間には私たちは賛美しなければなりません。 이사야 43장 21절의 말씀을 보겠습니다. イザヤ43章21節を見ましょう。私のために私が形作ったこの民は私の栄誉を述べ伝える。 성도는 찬양을 하는 자들입니다. 聖徒は栄誉を述べ伝えるためです。 바울과 신라는 모진 고통 중에도 찬양하였을 때 감옥문이 열렸습니다. パウルとシラスとは牢にいられた時にも真夜中に賛美を歌ってその時扉が開いていきました。 사울이 악신이 들렸을 때에 다윗이 찬양하여 쫓아냈습니다. サウルが悪霊にかかれた時にも賛美をして追い払いました。 마귀는 찬양하는 것을 좋아하지 않습니다. サダンには賛美をすることによって好きじゃないんです。 오늘 성경을 보게 되면은 대제사장들과 서기관들이 아이들이 찬양하는 것과 예수님께서 치유하시는 모습을 보고 분하게 생각했다고 그랬습니다. 今日聖書には大祭司長立法学者たちはイエスのなさった驚るべきいろいろなことを見、また宮の中で子供たちが旅でのことを叫んでいる時には彼らたちは嫌がっていました。 예수님은 마태복음 21장 16절에 이렇게 말씀을 하셨습니다. イエス様はマタイ福音書21章16節にはこのようにおされました。イエスに言った。子供たちが何と言っているか聞いていますか。イエスは言われた。聞いています。幼子たち、血のみ子たちの口を通してあなたは誉れを打ち立てられましたとあるのをあなた方は読んだことがないのですか。 어린아이는 자신의 약함을 인정합니다. 子供たちは自分の弱さを認めます。 또한 어린아이는 자기의 필요를 해결하기 위해서 아버지를 의존합니다. または子供たちには自分の必要なことを解決するためには父に頼っています。 우리는 어린아이와 같은 신앙을 가져야 합니다. 私たちは子供みたいな信仰を持つべきなんです。 우리는 어린아이들처럼 하나님을 찬양해야 됩니다. 私たちは子供みたいに神様を崇めなければなりません。 오늘 예수님께서 예루살렘 성에 입성하실 때 사람들은 호산나 다윗의 자손이여라며 찬양을 했습니다. 今日イエス様がエルサレムに入場するとき、人々は旅での子にホサナと叫んでいるのを見ていました。 비록 그들이 올바른 메시아관을 가지고 있지 않았지만 자유함을 얻기 원했고 해방되기를 원했고 행복하게 살기를 원했습니다. あえて彼らたちは正しくメシアの関係を持つことにはできなかったんですけども、治療を受けるために願っていたし、解放されるためには願っていました。幸せになることのためには願っていました。 찬양은 자유케 하는 능력이 있습니다. 賛美には自由になる力があります。 그래서 하나님은 성도님들이 찬양하기를 원하십니다. だから神様は生徒さんたちが賛美をすることを願っています。 찬양으로 어두운 권세를 이길 수가 있는 것입니다. 賛美によって暗闇の力を打ち勝つことにできます。 사랑하는 성도 여러분, 2020년 고난주간을
어떻게 보내시기를 원하십니까? 愛する皆さん、2020年度苦難週間をどのように過ごしたいと願っていますか？ 기도로 보내시기를 바랍니다. 祈りによって過ごしてください。 그리고 예수님 앞에 나아가십시오. またはイエスの前に出てきてください。 분명히 두려움은 사라질 것입니다. 明らかに恐れは出ていきます。 그리고 주님을 찬양하십시오. または主を賛美しましょう。 여러분 오늘도 예수님께 나오십시오. 皆様、今日もイエス様の御前に出てきてください。 우리 주인 되시는 예수님께서 여러분들을 오늘 복되게 하실 줄로 믿습니다. 我が主イエス・キリストのみ私たちを福なる道を導いてくれます。